嗨，大家好，𠊎安到謝可偉吼，𠊎英文名安到安東，𠊎係印尼个客家人啊。所以自家愛講客話，愛用客話呢吼，這係一個問題吼，因為這係自家个母語吼，係自家媽媽、爸爸留下來个語言啊，也係自家个identity，就係自家个身份。係無忒這個會話，也係自家毋曉講客話了，自家就無這個身份了，恁難講自家係客家人。因為你根本毋曉講客話，仰般講你係客家人？哦，騙人一樣啊吼。所以係自家愛做好个客家人，自家就愛曉講客家話。哦，也係為著尊重、敬重自家个老人家，敬重自家个祖先，哦，自家个阿公阿婆阿太吼，因為佢兜留下个語言，自家接下去，接分自家个阿孻，接分自家个子孫啊。係無講客家話就會仰般啊？毋會仰般啊！無講客家話，你乜變，你乜毋算客家人咯，啊，你乜做美國人咯，啊，你做中國人咯，啊，做臺灣人咯，啊，你講福建話咯，毋會仰般啊，就嘛，但係你無忒你个一隻身份了啊，你在若个鄉親會啊，在若个community，在若个社會，毋曉融入若个客家人个社會哦，啊，從佮朋友客家人講話毋曉談心个話咯哈，啊，故所以𠊎鼓勵大家愛多用客話，多講客話哈，留下分自家个細伙，留下分自家个子孫，吼。講別樣文好，都乜毋好啦。講英文，𠊎乜曉講英文，𠊎乜曉講中文，麼个文都好學，但係學恁多文一樣，自家毋好毋記得自家个身份，毋好毋記得自家个母語啊。今下世界恁多母語，慢慢慢慢會毋見忒咯，啊！加2020年後，2030年後，毋知還有幾多儕人曉講客話。啊，過來，所以該個時節，自家个曉講客話个人變緊少、緊少、緊少，啊，過了，這變到過寶貴，啊，自家愛曉保留自家个客話，因為自家个客話恁寶貴啊。感謝你兜收聽，拜拜。